ސީލައިފް ގްލޯބަލް އިންކް ޕްރައިވެޓް ލިމިޓެޑާ ހަވާލުކޮށްގެން 3000 ހައުސިން ޔުނިޓްގެ މަޝްރޫއެއް އިއުލާން ކުރީ 2016 ވަނަ އަހަރު. އަދި އޭރު މި ޕްރޮޖެކްޓުން ފްލެޓް ގަތުމަށް ގިނަ ބަޔަކު ފްލެޓަށް ފައިސާ ދެއްކި. ނަމަވެސް ދިގު މުއްދަތެއްވެ ފްލެޓްގެ މަސައްކަތް ނުނިމި ޕްރޮޖެކްޓްގަ ބައިވެރިވި މީހުންނަށް ބޮޑު ގެއްލުމެއް ވަނީ ލިބިފަ. ފްލެޓް ގަންނަ ފައިސާ ދެއްކި 200އެއްހާ މީހުން ސީލައިފާ ދެކޮޅަށް އެ މައްސަލަ ސިވިލް ކޯޓަށް ވެސް ހުށައެޅި. މިކަމާ ގުޅިގެން ހައުސިން ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަނުން ދަނީ ސީލައިފް ފްލެޓަށް ފައިސާ ދެއްކި އާއިލާތަކަށް އިތުރު ގޮތްތަކެއް ހޯދާދިނުމަށް މަސައްކަތް ކުރަމުން. މި މައްސަލައިގެ ތެރެއިން އެޗްޑީސީން ވަދެ ގެއްލުންވި ފަރާތްތަކަށް 45 މިލިއަން ރުފިޔާގެ ބަދަލެއް ކަނޑައަޅާ، ބޯހިޔާވަހިކަމުގެ އެހެން މަޝްރޫއަކުން ފްލެޓް ގަތުމަށް ފުރުސަތު ދިނުމަށް އެއްބަސްވުމެއް އެކުލަވާލާ، ކޯޓުން ބޭރުގަ މައްސަލަ ވަނީ ހައްލުކޮށްފަ. ސަރުކާރުގެ އެހެން މަޝްރޫއަކުން ފްލެޓް ދިނުމުގެ އެއްބަސްވުމުގެ ދަށުން މިހާރު އެޗްޑީސީން ވަނީ ސަރުކާރުގެ ވިނަރެސް މަޝްރޫއިން ފްލެޓް ގަތުމުގެ ފުރުސަތު މި ފަރާތްތަކަށް ހުޅުވާލާފަ. ސީލައިފް މައްސަލައިގެ ސެޓްލްމަންޓް އެގްރިމެންޓްގެ ދަށުން ފައިސާ ދައްކާފާ ފަރާތްތަކުގެ ތެރެއިން އެޗްޑީސީއަށް ލިޔުން ހުށައަޅާ ފައިސާ ރީފަންޑް ކޮށްދީފަވާ ފަރާތްތަކަށް ފުރުސަތު ވަނީ ހުޅުވާލާފަ. ވިނަރެސުން އެޕާޓްމަންޓް ގަތުމަށް ޝައުގުވެރިވާ ފަރާތްތަކުން މި މަހުގެ 28 ވަނަ ދުވަހުގެ 15:30ގެ ކުރިން ރަޖިސްޓަރ ކުރުމަށް އެޗްޑީސީން ވަނީ އެދިފަ. އެޗްޑީސީން ވަނީ ސީލައިފް ފްލެޓް ގަތުމަށް ފައިސާ ދެއްކި ލިޔެކިޔުންތަކާ އަދި ރީފަންޑު ދީފަވާ ފަރާތްތަކުން އެކަމުގެ ލިޔެކިޔުންތައް ހުށައެޅުމަށް ވެސް އެދިފަ. ވިނަރެސް މަޝްރޫއުގަ 1344 ހައުސިން ޔުނިޓް ހިމެނޭ. އެއީ މުޅިންވެސް ތިން ކޮޓަރީގެ އެޕާޓްމަންޓްތައް. މީގެ ތެރޭގަ ހަތަރު ބާވަތެއްގެ ހައުސިން ޔުނިޓްތައް ހިމެނޭ. އަދި މި ޕްރޮޖެކްޓްގެ މަސައްކަތުގެ ބޮޑު ބައެއް މިހާރު ވަނީ ނިމިފަ. ހިޔާ ޔުނިޓްތައް ދޫކޮށްލާ މީހުން ވެސް ވިނަރެސް ޕްރޮޖެކްޓުން ފްލެޓް ގަތުމުގެ ފުރުސަތު އެޗްޑީސީން ހުޅުވާލި.